하나 팔다리로 나무를 팰까나. 놀랐어. 장작을 잘 패서. 박강성 씨, 한 손으로. 와우. 알았어. 갈라진다. 오, 와, 와. 대단하시다. 호라 아빠 끝내준다. 아 무슨 삼손이야 뭐야. 맨손으로 막 저게. 와 호라 아빠 진짜 대단. 좀 많이 힘드신 것 같아요. 갑시다. 네. 우후. 갑니다. 오, 무겁네. 조심해요. 하이. 이거 쪼개질까 이게? 좀만 더 힘. 오, 무서워. 내 발. 자, 됐습니다. 체험 끝났습니다. 아니 이게 안 돼. 아니. 이렇게 울고 믿지 말고 남는 곳에서 나라나라라 이제 그랬으면 좋겠네. 나는 더 이상 몰라. 오늘도 난 노래하네. 빨리 들어가. 엄마가 한 번 보고. 무서워. 올라오세요. 일로. 고구마. 우와. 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 익었어요? 익었어? 이건 것 같아. 뜨뜻해. 엄청 좋을 것 같아. 뜨뜻해. 우와. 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 고구마가 잘 익었나? 설아, 얘네가 다 너보다 언니 오빠들일 걸 아닌가? 얘네들이 봄에 동생이지. 동생이구나. 자기도 여행했어, 설이가. 바닥에 단 오징어 또 입에 넣네. 괜찮아. 그지? 맛있어? 뜨거운데? 진짜? 다네. 오늘 박사위가 저거 장작 패가지고 이거 고구마 찐 거예요. 찐 거야? 응. 아빠 떠줄게. 처음에 박사위가 막 결혼 허락 받고 싶어서 와서 막 나무 패고 할 때 솔직히 처음에 무슨 생각하셨어?
화가 나서 팔다리로 나무를 팰까나. 아, 못할 거라 생각하셨어? 어. 근데 진짜 하는 거 보고 어떤? 놀랬어. 그쵸. 나무를 이만큼 패서 써놨잖아. 놀랬지. 진짜로 쟤네들이 결혼을 할까 싶었어요? 처음부터? 그때 당시 내 마음이었겠지. 하지 말라. 그런데 결혼을 허락하게 된 어떤 가장 큰 결정적인 이유가 있다면? 장작을 잘 패서. 결국에는 장작페이 같은 그 삶의 기술이 중요하다라는 교훈이네요. 응. 그러니까 먹고 살 능력만 있다면 장애가 있든 없든 상관없다. 어. 맞아요. 장작 패서 따뜻하게 엉덩이 데펴주면 됐다.